năm đi tuần Ahmad còn ai bàn một màn má của tôi năm đi vậy cùng dương ngày dương tay là kết rừng đó họ tuần ly miền ớt năm nắng vậy đấy bên đầu bấu mày vậy tay là kết ra tuần đi vô mà oi ớt vậy tạo đi vô mà oi ớt vậy để cất lọp oi năm môn dương ban này hốt dương tay kết rừng sạch của bạn còn tay dương ăn bàn kết rừng kia mấy dương ăn bàn kết tha ta luôn lần này năm nắng lần miền lần phim phơ ớt dương ăn bàn kết nắng đi vì pro dương mới sạch kurban đại kia mà ao dương phơ đó cô sầm lai đại kia ao dương phơ kurban đó cô kia bởi dương mới phim chạy sẽ chuồn can đã là con viên còn cái giờ năng mền chuồn can đã là ọt cái giờ thì thò đa đôi dương đây cô bàn tay kia riêng này đầm bầy ấy đầm bầy phơ kurban hay bớt xin để dương kết hà riêng này đầm bầy phơ kurban và hai chị ai dương phơ man khangได้มันọt thì vì pro ấy mày bởi dương dương kết pi cáiធ្វើហាជី5,6,000ឃើញទេក៏មានអ្នកទៅធ្វើរហូតដល់ឆ្នាំនេះ1,200នាក់ពេញអស់ហើយបានថាគេឲ្យតែចំនួន1,200នាក់នេះសុខម៉ែឥឡូវពេញអស់អញ្ចឹងបានថាយើងក៏មិនក្រអីប្រហែលដែរឃើញទេអញ្ចឹងហើយបើសិនតែយើងនិយាយអំពីគូរបានវិញតិចតួចបំផុតតិចតួចបំផុតគូរបានបើសិនតែយើងនិយាយគូមួយតម្លៃ$500គូមួយតម្លៃ2លានយើងគិតថាបើសិនជាយើង2លានបើគិតថា7ចំណែកក្នុងមួយចំណែកប្រហែលជា30,000ទេសួរយើងធ្វើការរត់ធ្វើបានប្រសិនបើយើងត្រៀមពីឥឡូវទៅត្រៀមមិនមួយថ្ងៃដកតែ10000មិនចាំគិតអីច្រើនទេមួយថ្ងៃដកតែ10000ហ្នឹងក៏ដល់ថ្ងៃដែលយើងសម្លេះសัตว์ហ្នឹងគឺយើងបានគោមួយចំណែកយ៉ាងស្រួលអាហ្នឹងបើយើងគិតហើយយើងមើលនៅក្នុងហាឌីសមួយពាក់ព័ន្ធជាមួយនឹងអ៊ីបាដាតមួយនេះគឺនប៊ីសល្លឡោះអាឡៃសាឡាមបានឡើងថាម៉េចក្នុងហាឌីសរាយការណ៍ដោយសិទីអាយសារ៉ាឌីយ៉ាឡោះតាឡាអានហាហើយហាឌីសនេះអ៊ីម៉ាមអ៊ីទីរមីឌីរ៉ហ៊ីម៉ាហ៊ុលឡោះក៏បានថាហាឌីសហាសានហ្គារីបអញ្ចឹងនៅក្នុងហាឌីសនេះនប៊ីថាម៉េចម៉ាអាមីឡាអាដាមីយុនមីនអាម៉ាលិនយូម៉ានណាហ្រីអហាប់ប៊ូអ៊ីឡាឡោះមីនអ៊ីហ្រាគីដាំនៅក្នុងហាឌីសទីអាយសានេះគាត់ថានប៊ីធ្លាប់បានមានប្រសាសន៍ថាម៉េចអត់មានអ៊ីបាដាតអីដែលល្អជាងគេនៅថ្ងៃរ៉ាយ៉ាមិនថាថ្ងៃដែលយើងសម្បះយ៉ាងរ៉ាយ៉ាថ្ងៃទី10ថ្ងៃទី11ថ្ងៃទី12ថ្ងៃទី13អត់មានអ៊ីបាដាតណាល្អជាងអំពីគេសម្លេះសត្វកូរបានទេអ៊ីបាដាតដែលល្អបំផុតនៅថ្ងៃរ៉ាយ៉ាហាជីគឺអ៊ីបាដាតសម្លេះសត្វកូរបានអាហ្នឹងយើងនិយាយថាអ្នកអត់ទៅណាបើអ្នកដែលគេទៅធ្វើហាជីគេទៅអារ៉ាហ្វាថ្ងៃ9ថ្ងៃ10ថ្ងៃគេគប់គោលថ្ងៃគេតាវ៉ាហ្វថ្ងៃគេសាអ៊ីថ្ងៃគេកាត់សក់ថ្ងៃគេតាហាឡុលប៉ុន្តែយើងអ្នកដែលនៅផ្ទះនេះយើងអាចធ្វើអីបានចំណុចដែលនប៊ីប្រាប់ថាម៉េចអ៊ីបាដាតដែលល្អបំផុតនៅថ្ងៃរ៉ាយ៉ាវានោះគឺសម្លេះសត្វកូរបានសម្លេះសត្វកូរបានគឺជាអ៊ីបាដាតមួយដែលល្អបំផុតជាងគេอินนะฮูลายะตียามัลกิยามะติบิกุรูนิฮาวะอัชอาริฮาวะอัซลาฟิฮาហេតុអីបានជាល្អម៉េចអ៊ីបាដាតកូរបានដែលយើងសម្លេះសត្វមួយក្បាលនៅថ្ងៃអាខិរ៉ាតគោដែលយើងសម្លេះមិនហ្នឹងបីនឹងមករកយើងមករកនៅក្នុងដីគេនៅពេលដែលគេថ្លឹងអាម៉ាល់អ៊ីបាដាតរបស់យើងទាំងអស់គ្នាគោវិញហ្នឹងទាំងរោមទាំងស្នាយទាំងឆ្អឹងទាំងស្បែកទាំងអីទាំងអស់មិញហ្នឹងមកនៅគេដាក់នៅកន្លែងណាគេដាក់នៅជញ្ជីងខាងល្អរបស់យើងដើម្បីមកថ្លឹងអាម៉ាល់របស់យើងឃើញទេមើលអញ្ចឹងដល់ថ្ងៃអាខិរ៉ាត់គោដែលយើងសម្លេះហ្នឹងគឺមកគោដែលយើងសម្លេះកូរបានហ្នឹងគឺមកដើម្បីជាប៉ះឡៅសម្រាប់យើងថ្លឹងនៅជញ្ជីងល្អរបស់យើងឃើញទេវ៉ាអ៊ីនណាដាម៉ាឡាយ៉ាកអ៊ូមីនអល់ឡោះប៊ីម៉ាកានិនقبل أن يقع من الأرض នៅថ្ងៃដែលគេសម្លេះកូរបាននៅថ្ងៃដែលយើងសម្លេះបើសិនជាយើងធ្វើកូរបានថ្ងៃដែលយើងសម្លេះនៅពេលដែលយើងសម្លេះវាមិនហូរឈាមអត់តន់តក់ដល់ដីផងហើយឈាមអត់តន់តក់ដល់ដីផងអល់ឡោះតាឡាបានអាប់អំពូនឲ្យយើងអស់ហើយឃើញទេចុងបតិឡាត់ធំធេងណារឿងពាក់ព័ន្ធជាមួយកូរបាននេះនប៊ីថាម៉េចទី1អ៊ីបាដាតដែលល្អជាងគេនៅថ្ងៃរ៉ាយ៉ាគឺសម្លេះកូរបាន
cho bây giờ vừa bà là sao có bàn ấy bàn ế dương trong vừa đi bàn ót dương trong vừa đi bàn ót bàn bàn tay là bị tham mạch lọ trên kế sầm lại sắt kurban sầm lại cô thưa kurban sầm lại bậc thưa kurban hai đứa bạn chỉ lọ nó thành ngày akhirat sắt đại dương sầm lại mấy nhô việc mồ vậy một nốt nông này ghé đầm bấy ở dương thăng tụm ngôn qua viết nấu chín chín khang lọ thăng năng ngay sắt đại dương sầm lại cho bà sẽ đại dương vừa rồi chạm năng bay vừa mùi chạm còi vừa tiền chạm còi vừa tiền mấy ha sắp chạm ha sắp bao cô ya Allah nông quý đông thiên ở đường chín khang lọ những sạch cho nó vậy chẳng hai bạn chỉ dương rồi thằng ấy tăng pi trên pi pon mó nè mày đang là đã toán tăng mày pon mày trên tăng pi pon mó nó ban si kurban là hôn pi đam là trăm là mình chuột ca miền cô vui đây kia ao mó dương nó ban hô hai cả năng lần khơi ca lại cái mày cọp lóng này mày cọp lóng cái năng rút tô bông ke hay là hay sạch cú te lên nó chật te hơi te vặt nó ha là cô đó nghe nó khơi này ta nó ha là cô kurban đấy giờ lên có mố lên một tam có đã chỉ còn mố một đó còn đạp bài hôm nay đấy mới là sách kurban đây là 2 tuần rồi ấy anh nắng sớm mai muốn anh nắng lên là tôi nó chạm chắc ba này tham ấy dương rồi hôn một đó sọc ngày kia nó sẽ oi một dương rồi ngày rồi cho nam hay mà cho nam tôi mà cho nam can là cao alo dương rồi ngày phun klar hôn nó đọc ba mà phay cái ba đấy sam sập ba sai sập ba là sai rồi sai dương mưa phal phải do tại chế đã là oi sầm đạp kia nó khơi ya Allah nó ngày akhirat amal ibadat đây kịp phơi nó khai đó cứ mà rồi kì đấy con tại kia sầm lai dương xa cơ đâu mày mà cho nam tao mà cho nam dương tay tại ibadat bao nhiêu Allah Taala chấm ru nó tu sa bao nhiêu bố có chấm ru nó tu sa bao nhiêu cái đấy sembah yang tarawih chấm ru nó tu sa bao nhiêu cái nóចូលមកដល់ខែហាជីមានអ៊ីបាដាតគេបើអ្នកដែលគាត់ធ្វើហាជីអល់ឡោះតាឡាអាប់អំពូនឲ្យគាត់ប៉ុន្តែលក្ខខណ្ឌអ្នកធ្វើហាជីតតែអីបីតតែហាជីមកប្រូទៅអល់ឡោះតាឡាអាប់អំពូនឲ្យគាត់ចុះហាជីមកប្រូគេហាជីមកប្រូហាជីដាក់មានពាក់ព័ន្ធជាមួយទូសាមិនធម្មតាទេចង់បានអល់ឡោះតាឡាអាប់អំពូនឲ្យអ្នកដែលទៅធ្វើហាជីណាតតែហាជីមកប្រូឲ្យឈ្មោះថាហាជីមកប្រូតតែហាជីរបស់គាត់អត់មានពាក់ព័ន្ធជាមួយទូសាលុយរបស់គាត់ស្អាតអត់មានពាក់ព័ន្ធជាមួយនឹងបកាគេប្រវាញ់គេនៅពេលដែលគាត់ទៅធ្វើនឹងក៏អត់មានអីគេអត់មានឆ្លោះប្រកែកជាមួយនឹងដតីអត់មានអីគេនិយាយដើមគេទេអត់មានអីគេតមទាំងអស់នៅក្នុងការធ្វើអ៊ីបាដាតឃើញទេតម្រាំបានហាជីមកប្រូនោះគឺយើងតមែនទេមិនថាយើងទៅសុបាយណាដើរទៅអត់ទេចង់បានអត់ទៅទទួលយកអ៊ីបាដាតរបស់គាត់ហ្នឹងចំណាយលុយយើងមើលឥឡូវរៀងថោកទេជាង 5000 ទេកាលមុនយើងមើលសម័យកូវីដហើយ 7000 8000 ឃើញទេទៅចេញបែកពីផ្ទះប្រហែល40ថ្ងៃចេញពីភូមិទៅបែកកូនបែកចៅហើយបើយើងទៅដល់នោះហើយអត់ចេះធ្វើដោយត្រឹមត្រូវទៀតអ៊ីបាដាតនឹងអត់ត្រូវបានអត់តាឡាមកអាប់អំពូនឲ្យទេហើយយើងភ្លេចអីគេមកយើងភ្លេចនេះរឿងពាក់ព័ន្ធជាមួយគូរបានយើងនៅសបាយរឿងហូបសាច់គូរបានយើងនៅសបាយរឿងថាឆ្នាំនេះបានសាច់ច្រើនណាស់ណាបានប្រឡាក់បានអីច្រើនមែនទែនប៉ុន្តែយើងបានគិតខ្លួនយើងថាតើបានឲ្យអល់ឡោះតាឡាអភ័យទោសទូសារបស់យើងអត់បានគិតឃើញចំណុចហ្នឹងទេឃើញទេក្រនយើងមើលមកក្រនតែយើងសំលេះណាក្រនតែថ្ងៃដែលយើងសំលេះណាឈាមអត់តន់តក់ដល់ដីផងអល់ឡោះតាឡាមកអាប់អំពូនឲ្យយើងអល់ឡោះប៉ះឡាច្រើនណាឃើញទេអញ្ចឹងប៉ះឡាច្រើនលិនជឿជាក់ថាប្រសិនបើយើងគិតថាយើងអត់មានលទ្ធភាពធ្វើគោមួយក្បាលទេយើងរាយគ្នាធ្វើហើយបើសិនជាបីចង់បានគោរៀងល្អបន្តិចត្រឹមតម្លៃ2លានគោអស់និយាយរាល់ដងនេះគោត្រឹម1លាន5 1លាន6ណាយើងគិតថារៀងគ្រាន់បើចុះបើសិនជាយើងដល់2លានបើយើងគិត2លានតែម្នាក់300000ទេ300000បើ7នាក់វាបានរហូត2លាន100000នោះយើងនៅសល់100000ទៀតបើជួលគេមើលពីឥឡូវ100000គេយកបាត់ហើយឃើញទេអញ្ចឹងបើសិនជាយើងមានលុយអានេះយើងនិយាយបើមានលទ្ធភាពដែលយើងអាចធ្វើបានយើងគួរតែធ្វើគួរបានសម្រាប់ខ្លួនរបស់យើងនិងគ្រួសាររបស់យើងតែបើសិនជាយើងអត់មានលទ្ធភាពមួយទាំងមូលទេយើងអាចយើងធ្វើប្រពែតែបើសិនថាប្រពែវារៀងខ្លីយើងអាចចូលគ្នា7ចំណែកធ្វើគោមួយរៀងគៀសគ្នាណាឆ្នាំទៅមាន3នៅខែគេ